శ్రీకాళహస్తి మండలం రామాపురం గ్రామం నందు ఇళ్ల పట్టాల పంపిణీ కార్యక్రమంలో పాల్గొన్న ఎమ్మెల్యే బియ్యపు మధుసూదన్ రెడ్డి గారి కుమార్తె బియ్యపు శ్రీ పవిత్రారెడ్డి గారు వేడాం రామాపురం గ్రామంలో ఇల్లు లేని 300 మంది నిరుపేదలకు ఇంటి పట్టాలను పంపిణీ చేసిన శ్రీ పవిత్రారెడ్డి బియ్యపు గారు ఈ కార్యక్రమంలో శ్రీ పవిత్రారెడ్డి గారు మాట్లాడుతూ ప్రపంచ చరిత్రలో ఏ ముఖ్యమంత్రి కూడా 31 లక్షల ఇండ్ల పట్టాలు ఇవ్వడం ఎక్కడా జరగలేదన్నారు. జగనన్న పాదయాత్రలో మహిళలకు ఇచ్చిన మాట ప్రకారం మహిళల పేరుపైన ఇండ్ల పట్టాలు ఇవ్వడం చాలా సంతోషంగా ఉంది. అంతేకాకుండా కరోనా కష్టకాలంలో కూడా ఎన్నో సంక్షేమ పథకాలను అమలు చేసిన నవరత్నాల ప్రదాత మన జగనన్న అన్నారు. మీకు ఏ సమస్య ఉన్నా సరే ఎమ్మెల్యే కార్యాలయంలో వచ్చి తెలుపగలరు. మీ సమస్యలను తీర్చడానికి ఎల్లప్పుడూ మన ఎమ్మెల్యే బియ్యపు మధుసూదన్ రెడ్డి గారు ఎమ్మెల్యే గారి కార్యాలయంలో అందుబాటులో ఉంటామన్నారు. ఈ కార్యక్రమంలో తహసీల్దార్ జరీనా బేగం గారు, ఎంపీడీఓ బాలాజీ నాయక్ గారు, ఇంటి పట్టాల లబ్ధిదారులకు వైఎస్ఆర్సీపీ నాయకులు మరియు కార్యకర్తలు పాల్గొన్నారు.